పండుగకు పబ్లిక్ అంతా పల్లెలకు ఓవుడుతోని ఊళ్ళన్నీ కలకలలాడుతున్నాయి. ఊరిడిచిపెట్టి పోయినోళ్ళంతా ఒక్కసారి పల్లెలకు షేరేటాళ్లకు పాత దోస్తులను కలుసుకొని మస్తు ఖుషి అవుతుర్రు. ఇక సోపతిగాళ్ళంతా ఒక్కతాన గూడినాక ఊకుంటారా? తాళ్ళకు పోతారు. ఓ లొట్టి కళ్ళు ముంగడ పెట్టుకొని గుంజుడు గుంజుతారు. తాగితే తాగిర్రు కానీ అది అసలీ కల్తో కల్తీ కల్లో చూసుకొని తాగుర్రి. పండుగ పేరు మీద కల్తీ కళ్ళు గట్టిగా తయారు చేస్తుర్రట. అగో సంక్రాంతి పండుగకు ఊళ్ళకు పోయేటి అన్నలు తమ్ముళ్ళు గీ వార్త మీ అసంటి వాళ్ళ కొరకే జనంతా పైలంగినుర్రి. పోక ఊళ్ళకు పోయినాం, దగ్గర చుట్టం కలిసిండు. చిన్నప్పుడు సోపతిగాడు దంట కూడిండు, శానాలకు దోస్తు దంట అయిండు. బావ రమ్మన్నాడు, బామ్మారిది పిలిచిండని తాళ్ళకు పోయి ఊట్ల మీద ఉన్న కళ్ళు లొట్లు కిందికి దించకూరి. పండుగకు గిరాకీ గట్టిగా అవుతుందని కల్తీ కళ్ళు తయారు చేసేటి ఈగిరం ముందరేసుకున్నారట. జనంతా పైలంగుండూరి. మళ్ళా నల్గొండ జిల్లా మిర్యాలగూడెంలో కల్తీ కళ్ళు తయారు చేసేటి మత్తు పదార్థాలను పట్టుకున్నారు పోలీసోళ్ళు. ఈ అట్టడబ్బాల ఉన్న ప్యాకెట్లను జింపుడు, గీ మిషన్ లేసి గిల్లగొట్టుడు, డ్రమ్ములకు నింపుడు, సడక్ల మీద పెట్టి క్యాన్లు బాటల్ల కొద్దిగా అమ్ముడు. మరి ఇట్లా చేస్తున్నారని ఎవరు మొదలు బంధించారో ఏమో తెలియదు గాని ఎక్సైజ్ పోలీసోళ్ళు, స్టేట్ టాస్క్ ఫోర్స్ పోలీసోళ్ళు పోయి పట్టుకున్నారు. కళ్ళు తయారు చేసుడు కాదు, కళ్ళు తయారు చేసేందుకు వాడేటి పౌడర్నే తయారు చేస్తున్నారు అటకి ఇద్దరు మూతేవాళ్ళు. అంటే గిల్లు తయారు చేసుడు, అది తీసుకుపోయి దాంతో కళ్ళుని గిల్లగొట్టి పబ్లిక్ పానాలు తీసుడు. ఇగేటు ఇప్పుడు సంక్రాంతి పండుగ ఒకటి ముంగటున్నది కాబట్టి పట్టణాలలో ఉండేటోళ్ళంతా పల్లెలకు వస్తారు, ఎగబడి కళ్ళు తాగుతారు. బాగా సొమ్ము చేసుకోవచ్చు అని అనుకున్నట్టున్నారు కావచ్చు పో. అందుకనే ఇగో ఇటువంటి కార్యం ముంగటేసుకున్నారు ఈ బద్మాష్ గాన్లు. ఏం తక్కువ 5375 కిలోల అల్పాజోలం, 16 కిలోల హైడ్రోజన్ అల్పాజోలం తయారు చేసేటి మిషన్లను పట్టుకొని కేసులు రాసిరాట. ఇక ఇన్నదిగాయే అన్నలు జనంతో పైలంగుండు ఈ పండుగ పూట. తాళ్ళకు పోయి ఇంత కళ్ళు తాగాలని ఎవరికైనా ఉంటది, శానదులకు ఊళ్ళకు పోయి కాబట్టి తాగితే తాగిరి కానీ తెలిసిన వాళ్ళకనే తాగూరి. అంతేగాని రోడ్ల మీద పెట్టి డబ్బాల కొద్దిగా కళ్ళమ్మేటోళ్లతో జనంతా పైలం. మళ్ళా చూసుకోకుండా పోయి సప్పరిచ్చి పానాల మీదకి తెచ్చుకోకూరి సుమా. మళ్ళీ పాలు చెప్తున్నా.